나고 웃네. 나고 웃는 줄 알았어. 많은 거라 나고 웃다니까. 나무 많게 뭐 하네. 하지도 않는 나무. 그래서 뭐 잠시 김치찌개 맛 먹겠습니다. 여러분들 저녁 맛있게 하십시오. 밥은 뭐 덮어 밥 많은 거 이게 지금 국이다니까. 국이 전에 이거 부으면 되지. 여기다 물 부으면 국이지. 찬바람 비가 불어 이러는 곳에 마음을 두고 온 것도 아니라요. 먹구름 흐트러져 이러는 곳에 미련을 두고 온 것도 아니라요.